สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่จะเป็นประวัติของลุงส่งค่ะพี่น้อง ของลุงส่งวันที่ 3 ที่ผ่านมาค่ะ 79837 ของเพิ่นเข้าไปเด้อค่ะพี่น้อง 89 98 89 เนาะค่ะ ของลุงส่งเข้าไปสองโตค่ะ วิ่งรูดบ่มา มาสองโตพี่น้อง เก่งบ่ลุงส่ง ประวัติเพิ่นสองงวดค่ะ เจ๊ตาให้เบิ่ง มีไผได้ไผตามบ่ค่ะ เอฟซีลุงส่ง เอฟซีเพิ่นก็หลายอยู่เดะเนาะ ล้นหลามค่ะลุงส่ง ไผได้ก็ดีใจนำค่ะ ของลุงส่ง แนวทางใหม่เพิ่นมาแล้วค่ะ แนวทางใหม่เจ๊ตาลงให้แล้วมื้อนี้เนาะ ของลุงส่งค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ แนวทางเพิ่นให้มาวางอยู่ตลอด กราบขอบบุญขอบคุณหลายๆ ค่ะลุงส่ง เอา เฮามาลุ้นกันต่อไปใหม่มื้อนี้ค่ะ ไผยังบ่ทันได้ทันตามลุงส่ง มาตามต่อไปต่อมื้อใหม่ค่ะ เป็นมื้อใหม่แล้ว วันที่ 5 วันที่ 5 เป็นวันศุกร์เนาะค่ะ มาไปใหม่กับลุงส่ง ไปต่อกับลุงส่งค่ะ วิ่งรูดเพิ่นให้มาบนล่างค่ะ 1 กับ 8 บนล่าง 1 กับ 8 สองตัวค่ะ สี่หาง 16 17 16 17 05 38 ค่ะ รองค่ะ รองเพิ่นให้มา 11 68 87 03 ค่ะ สี่หางค่ะ นี่เด่น รอง รองก็สี่หาง เด่นก็สี่หางเนาะค่ะ สามตัวค่ะ สามตัวสามหาง 417 038 105 ค่ะ วิ่งรูดบนล่างเด่นเท่ากัน 1 กับ 8 ค่ะ เน้นท่อกันหมดค่ะนี่ เด่นท่อกัน 16 17 05 38 ค่ะ จับตามองรองของลุงส่งค่ะ สี่หางเนาะค่ะ สามตัวค่ะ เน้นหมดทั้งสามหาง 417 038 105 เน้นหมดทั้งสามหางค่ะ สามตัวของลุงส่ง ไผจะตามต่อกับลุงส่งเตรียมแคปหน้าจอค่ะ ไปต่อกับลุงส่งมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ ลาวพัฒนา เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง แคปหน้าจอค่ะ ไผจะไปต่อกับลุงส่งมื้อแลง ลาวพัฒนา มื้อใหม่แล้วไปใหม่เนาะค่ะพี่น้อง อะไรก็เกิดขึ้นได้ไม่แน่นอน แคปหน้าจอ เราไปต่อกับลุงส่งมื้อแลง ลาวพัฒนา 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่ง มาไปต่อเป็นของใคร แต้วน้อยค่ะ เอฟซีแต้วน้อย เป็นจั่งใดน้อค่ะ เอฟซีแต้วน้อย ได้วิ่งได้รูดนำเพิ่นบ่น้อ สายวิ่งสายรูดของแต้วน้อยค่ะ เพิ่นเข้าไปอยู่ สายวิ่งรูด สามตัวค่ะ ลาวพัฒนาวันที่ 3 ที่ผ่านมา 79837 ของแต้วน้อยเข้าไป 8 ค่ะ สองตัวมาหนึ่งตัวเนาะค่ะ เอฟซีที่ถามหาที่รอคอยของแต้วน้อย แนวทางใหม่เพิ่นมาแล้วค่ะ มื้อนี้วันที่ 5 2 ทุ่มครึ่งไปต่อเนาะ เป็นวันศุกร์ 2 ทุ่มครึ่ง เอฟซีแต้วน้อย แคปหน้าจอค่ะ เตรียมแคปหน้าจอแล้วไปต่อ ไปต่อกับแต้วน้อยมื้อแลงเนาะค่ะ เจ๊ตาจัดให้แล้ว เอฟซีเพิ่นรอคอยแต้วน้อยค่ะ เพิ่นขอแต้วน้อยมา เจ๊ตานำมาให้ ขอมาให้ค่ะ ต้นฉบับเพิ่นอยู่กับ เลขล็อกกิ๊กเนาะค่ะ แต้วน้อยไปขอนำล็อกกิ๊กมา กับขอบคุณ ขอบคุณล็อกกิ๊กกับแต้วน้อย ขอบคุณทั้งสองคนเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา แต้วน้อยค่ะ วิ่งรูดเพิ่นให้ 1 กับ 7 ค่ะ แนวทางใหม่เพิ่น 1 กับ 7 17 16 77 67 สามตัวสองหาง 717 716 ค่ะ วิ่งรูดเด่นเท่ากัน 7 กับ 1 เนาะ 1 กับ 7 1 กับ 7 วงกลมให้ทั้งสองตัวค่ะ แต้วน้อย เอฟซีแต้วน้อย วิ่งรูดจับตามองค่ะ สายวิ่งสายรูดเนาะพี่น้อง สองตัวสองหางค่ะ เน้นให้ 17 กับ 16 ค่ะ 17 กับ 16 สองหาง เพิ่นเน้นให้ เน้นสามตัวสองหางค่ะ 717 716 แคปหน้าจอค่ะ ไผจะไปต่อกับแต้วน้อย เอฟซีแต้วน้อย แคปหน้าจอเนาะค่ะ แต้วน้อยให้มาบ่มีเบิ้ลค่ะ มีสองตัวสี่หาง แล้วก็สามตัวสองหางเนาะ เบิ้ลบ่มี แล้วก็สามหาง สามตัวก็บ่หลายหางเนาะพี่น้อง แคปหน้าจอแล้วไปต่อ กราบขอบบุญขอบคุณแต้วน้อยเนาะค่ะ สิให้แนวทางมาวาง ซองสุวรรณค่ะ มาต่อกันด้วยซองสุวรรณ เอฟซีซองสุวรรณ กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ แทนซองสุวรรณ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ 79837 เนาะค่ะ วันที่ 3 ที่ผ่านมาค่ะพี่น้อง ซองสุวรรณ เอาเจ๊ตาให้เบิ่งประวัติเพิ่นสองงวดค่ะ หลุดไปทั้งสองงวดชัดเจน หลุดแล้วก็หลุดเลยเนาะค่ะพี่น้อง ชัดเจนเนาะ หลุดแล้วก็บ่เป็นหยัง แนวทางใหม่เพิ่นมาแล้ว ให้กำลังใจคือเก่าค่ะเจ๊ตา ให้ทั้งกำลังใจเอฟซีทุกคนค่ะ ที่เข้ามารับชมรับฟัง มาติดตาม แล้วก็มาให้กำลังใจ พิจารณาไป แล้วก็แนวทางบ่เข้า ถ้าหลุดไปก็กราบขอโทษขออภัยเนาะค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม ซองสุวรรณค่ะ ลาวพัฒนา มื้อแลงค่ะ 2 ทุ่มครึ่ง วิ่งรูดค่ะ วิ่งรูด วิ่งรูด 9 กับ 1 สองตัวค่ะ สองตัวเพิ่นสี่หางเนาะค่ะ สองตัวสี่หาง 95 97 15 17 ค่ะ เบิ้ล 99 กับ 11 ค่ะ สามตัวสามหาง 915 917 991 วิ่งรูดค่ะ เด่น 1 วงกลมให้ รอง 9 เน้น 15 กับ 17 ค่ะ ซองสุวรรณ สามตัวค่ะ เพิ่นเน้นให้ตัวหางเดียว 915 เอฟซีซองสุวรรณเป็นจั่งใด แคปหน้าจอค่ะ ไปต่อมื้อแลง ไปใหม่เนาะค่ะพี่น้อง มื้อนี้วันที่ 5 แล้ว แล้วก็เป็นวันศุกร์ค่ะ เป็นวันศุกร์ จับตามอง 9911 ค่ะพี่น้อง วันศุกร์ เลขเบิ้ลเนาะ อะไรก็เกิดขึ้นได้เนาะค่ะ มาได้เนาะ มาได้เด้พี่น้อง จับตามอง จับตามองกันค่ะ เลขเบิ้ล ลาวพัฒนา แคปหน้าจอไว้ค่ะ ซองสุวรรณ ไผจะไปต่อกับเพิ่นมื้อแลงเนาะ กราบขอบบุญขอบคุณเอฟซีใหม่ แล้วก็เอฟซีเก่าค่ะ ที่เข้ามาเป็นกำลังใจให้เจ๊ตาพารวยในช่องน้อยๆ เนาะค่ะ เพิ่นก็คอมเมนต์มาดีๆ มากดหัวใจให้ คอมเมนต์มาแล้วก็มากดไลค์กดแชร์ให้เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ โชคดีมื้อแลงกับลาวพัฒนากันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะพี่น้อง สุขภาพย่อมมาก่อนเสมอ เข้าหน้าหนาวแล้วค่ะ ดูแลสุขภาพกันให้ดีเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะพี่น้อง กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ